ఫ్రెండ్స్, దిస్ ఇస్ కావ్య. వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? మేమైతే సూపర్గా ఉన్నాము. ఈరోజు మేము ఇంటికి వచ్చేసాము. మొత్తం అంతా అయిపోయింది. ఇంటికి ఆ రోజే వచ్చాను అనమాట. ఇంటికి వచ్చిన తర్వాత నా సిచ్యువేషన్ అది ఎలా ఉంది ఏంటి అన్నది ఈ వ్లాగ్లో చూపించేస్తాను. ఇదైతే నెక్స్ట్ డే మార్నింగ్ చూడండి. మా కిచెన్ ఎంత అందంగా ఉందో చూడండి. కిచెన్ అన్నిటికంటే దారుణం అనమాట మిగిలిన రూమ్స్తో పోల్చుకుంటే. అసలు మొత్తం చెత్తగా ఉంది. పప్పు అది రుబ్బుకున్నట్టున్నారు ఈయన. మొత్తం చూసారు కదా, అది గ్రైండర్ మొత్తం పాడైపోయింది. మొత్తం అంతా ఎండిపోయిందనమాట పప్పు. చూడండి, ఎయిర్ ఫ్రైయర్ మొత్తం ఎంత నీట్గా ఉండేది నా ఎయిర్ ఫ్రైయర్ కూడా పాడైపోయింది. అండ్ పప్పులు అవి పురుగులు పట్టేసాయి అనమాట. అవన్నీ బాటిల్స్ అన్నీ తీసి పెట్టేశాను. ఇప్పుడు నా సిచ్యువేషన్ చూడండి, ఎంత పని ఉందో చూసుకుంటే అసలు ఎక్కడి నుంచి స్టార్ట్ చేయాలో కూడా తెలియలేదు. అండ్ హాల్ కూడా కొంచెం పర్లేదు. అంటే వచ్చే ముందు మొత్తం అంతా క్లీన్ చేయించారంటే, క్లీన్ చేపిస్తేనే ఇంత బాగుందనమాట. లేకపోతే ఇంకా చెత్తగా ఉందను. ఫ్లోర్ అయితే క్లీన్ చేసేసారు. ఇక్కడ చూడండి, టీవీ కింద అంతా ఫుల్ సామాన్లు. అండ్ చూడండి, కంప్యూటర్ దగ్గర ఫుల్ సామాన్లు. సిస్టమ్ అసలు ఖాళీ లేదు అస్సలు. ఇంకా బ్యాగ్స్ చూసారా? బ్యాగ్స్ అయితే నేను ఓపెనే చేయలేదు. ఇంకా బ్యాగ్స్ తీసి సర్దితే ఇంకా ఉంటాయన్నమాట. ఇదైతే సెకండ్ బెడ్రూము. ఈ బెడ్రూమ్ మొత్తం ఇంకా పరుపు పైన పెట్టేసాం అనమాట. సైడ్కి పెట్టేసాము. ముందైతే ఇవి సర్దాలి కదా. ఫస్ట్ అయితే నేను ఇది స్టాండ్ క్లీన్ చేస్తున్నాను అనమాట. స్టాండ్ క్లీన్ చేసి ఫస్ట్ అది సైడ్ పెట్టేద్దామని పెట్టేసిన తర్వాత ఒకటి చేసుకుందాము. ఇవి గిన్నెలు ఇవన్నీ ఉన్నాయి కదా. ఫస్ట్ ఇటు సైడ్ క్లీన్ చేసేసాను. ఇది చూసారు కదా, కొంచెం దానికి దీనికి చూడండి, ఇది కూడా దానిలానే ఉండేది. ఫ్లోరు చూసారు కదా, ఆ గట్టు అలానే ఉండేది. కొంచెం బాగా క్లీన్ చేస్తే వచ్చిందనమాట. ఇప్పుడు అటు సైడ్ మొత్తం క్లీన్ చేయాలి. అంటే ఈ డబ్బాల్లో ఉన్నవన్నీ పడేయాలి. అవన్నీ తీసి కింద పెట్టేసి ముందైతే ఆ పలక ఉంది కదా, ఆ పలక క్లీన్ చేసేస్తున్నాను అనమాట. ఆ పలక ఏంటంటే, బాబు పుట్టినప్పుడు ఆ పలక క్లీన్గా పెట్టేశాము. అందుమీద బాబుకి టబ్బు పెట్టి అక్కడే స్నానం చేయించే వాళ్ళమే. ఎందుకంటే నేను కూర్చొని చేయించలేను కదా. మా హస్బెండ్ అయినా నేనైనా ఆ చిన్నప్పుడు బేబీ ఇక్కడే కదా డెలివరీ అయ్యాను, ఆ పలక మీదే స్నానం చేయించేవాళ్ళం అనమాట. ఇప్పుడైతే ఈ కబోర్డ్ మొత్తం పైన లోపల అన్నీ తీసేసి క్లీన్ చేస్తున్నాను అనమాట. నాతో వీడు తోడు. నేను ఎక్కడికి వెళ్ళినా నా వెనకాతలే ఉంటాడు. నెక్స్ట్ ఇదొకటి, గ్రైండరు అప్పటికప్పుడు క్లీన్ చేసుకోకపోతే ఏంటంటే అదంతా డ్రై అయిపోతుంది కదా. డ్రై అయిపోయి మనం ఎంత క్లీన్ చేసినా రాదు. ప్లస్ అది కొంచెం సేపు నానబెట్టి క్లీన్ చేశాను అనమాట. అయిపోయింది. ఆ డబ్బాలన్నిటిలో ఉన్నవన్నీ పడేశాను. అసలు ఒక్కటి కూడా. యాక్చువల్గా వెకేషన్కి వెళ్ళే ముందు ఏంటంటే ఇలా పురుగులు పట్టేస్తాయని చెప్పి అందరూ కూడాని ఉన్నవన్నీ అవగొట్టుకోవడానికి చూస్తారనమాట. నేను ఇక్కడ లేను కాబట్టి అవన్నీ అలా ఉంచేసి వచ్చేసారు ఆయన. 1.5 మంత్ 2 మంత్స్ అయిపోయినట్టుంది మేము ఇక్కడ, అదే ఆయన వచ్చి. అందువల్ల పురుగులు పట్టేసాయి అనమాట. ఆ డబ్బాలన్నీ క్లీన్ చేసి ఫ్లోర్ అంతా క్లీన్ చేశాను. మొత్తం అంతా కిచెన్ ఫస్ట్ అయిపోయిందనమాట. కిచెన్ క్లీన్ అయిపోతే కొంచెం మనం వంట చేసుకోవడానికి ప్రాబ్లం ఏమి ఉండదు కదా. అందుకని ఇంకా దీనిపైన ఫాయిల్స్ అవి వేయాలి. ఇది ఒకటి క్లీన్ అవ్వలేదు స్టవ్ దగ్గర. అది ఇప్పుడు బట్టల దగ్గరికి వచ్చాము. బ్యాగ్స్ అన్నీ ఓపెన్ చేసేసాను. ఓపెన్ చేసి ఫస్ట్ పిల్లల బట్టలు సర్దుదామని చెప్పి ఇవి సెకండ్ బెడ్రూమ్లో పిల్లల బట్టలు సర్దుతున్నాను అనమాట. ఇదంతా ఒక్కరోజు కాదు. ఫస్ట్ కిచెన్ క్లీన్ చేశాను కదా, తర్వాత ఇది నెక్స్ట్ డే అనమాట. నెక్స్ట్ డే ఈ బట్టలు పని చూడటము, తర్వాత హాల్ క్లీన్ చేయడము, తర్వాత మెయిన్ బెడ్రూమ్, అలా ఒక్కొక్క రోజు ఒక్కొక్క రూమ్ పెట్టుకున్నాను అనమాట. ఒక్కొక్క టైంలో ఒక్కొక్కటి తీసుకుందామని. అంటే మొత్తం అంతా ఒకసారి చేయలేం కదా. బట్టలు చూసారా ఎన్ని ఉన్నాయో, పాతవన్నీ తీయాలి. ప్లస్ అవి ఏం సరిపోతున్నాయో లేదో చూడాలి. దీక్షకి బాబుకైతే సరిపోలే, దీక్షకి చూసుకోవాలి. అవన్నీ చూసుకొని ఎవరికి వాళ్ళే సెపరేట్ చేస్తున్నాను అనమాట. నా కబోర్డ్ చూసారు ఎంత చెత్తగా ఉందో అసలు. మా వారు మొత్తం చెత్త చేశారు. ప్లస్ అక్కడ డెలివరీ టైంలో నేను కూడా చేసేసానులేండి మొత్తం అంతా. నా రూమ్స్ అన్నీ చూసారా. మా వారు చెత్త చేసేస్తారు అని చెప్పి అందరూ అన్నారు కదా. మా వారు చూడండి ఎంత చెత్తగా చేశారంటే రూమ్స్ అన్నీని. అసలు క్లీన్ చేసుకోవడానికి 1 వీక్ పట్టింది నాకు. రూమ్స్ అన్నీ క్లీన్ చేసి అది అంటే మొత్తం బట్టలన్నీ సర్ది సూట్ కేసెస్ అన్నీ పైన పెట్టేయడానికి, మొత్తం క్లీన్గా రూమ్ యథావిధిగా ఉండడానికి 1 వీక్ పట్టిందనమాట. అది సంగతి. ఇప్పుడైతే బాబుకి బైక్ తీసుకున్నాం మేము. నెస్టోలో తీసుకున్నాం అనమాట. 165కో 169కో చిన్న బైకు.
చాలా బాగుంది. ఇది బ్యాక్ పార్ట్ అంతా మనకి సింగిల్ పీస్ వచ్చింది. ఫ్రంట్ ఏవైతే హ్యాండిల్స్, టైర్స్ ఇవన్నీ సెపరేట్గా వచ్చాయన్నమాట. వాళ్ళు అన్నారు ఫిక్స్ చేసుకోవడం చాలా ఈజీ, మీరు ఇంటికి వెళ్ళి ఫిక్స్ చేసేసుకోవచ్చు అని చెప్పి. దీనికి వారంటీ వచ్చేసి 3 డేసే ఉంటుందంట. అందుకని ఇంటికి వచ్చిన వెంటనే ఫిక్స్ చేసేస్తున్నాం అనమాట మేము. 3 డేస్లో ఏదైనా ప్రాబ్లం వస్తే వాళ్ళు రిటర్న్ తీసుకుంటారు, లేదంటే వాళ్ళు తీసుకోరు. మనకి పని చేస్తుందో లేదో త్వరగా చూడాలి కాబట్టి ఆ రోజే ఫిక్స్ చేసేస్తున్నాను అనమాట. వీలైనంత వరకు వీడిని బిజీగా పెడదాము అని. ఎందుకంటే బాగా ఎత్తుకోవడం అలవాటు అయిపోయింది. నన్ను అలా ఎత్తుకోమంటూనే ఉంటున్నాడు. అందుకని కొంచెం బైక్, టాయ్స్ ఇలాంటివి ఏమైనా ఇస్తే వాడు కొంచెం కామ్ అయ్యి ఆడుకుంటాడేమో అని చెప్పి వాడి హైట్కి వాడి ఏజ్‌కి కరెక్ట్‌గా సరిపోయింది. మీకు లెగ్ దగ్గర బటన్ ఉంది చూసారు కదా! లెగ్ దగ్గర బటన్ ఉంటుంది. వాళ్ళకి బటన్ ప్రెస్ చేసుకోవడం వస్తే సరిపోతుంది. ప్లస్ ఏంటంటే ఇందులో సాంగ్స్, స్టోరీస్ ఇంకా డిఫరెంట్ సాంగ్స్ వస్తున్నాయి. మ్యూజిక్ వస్తుంది. చాలా బాగుంటుంది. పిల్లలకి నచ్చే విధంగా ఉందన్నమాట. చాలా నచ్చింది నాకు బైక్ అయితే. ఫైనల్లీ బైక్ అయితే రెడీ అయిపోయింది. ఆ రోజే కూర్చోబెట్టేసాము. వాడికి ఇంకా ఎలా ఆపరేట్ చేయాలి ఏంటి చెప్పాలన్నమాట. వదిలే దీక్ష. వీడికైతే బైక్ బాగా నచ్చింది, బాగా ఆడుకుంటున్నాడు. ఇది ఫ్రెండ్స్ ఈరోజు వ్లాగు. ఆఫ్టర్ వెకేషన్ మా పరిస్థితి ఎలా ఉంటుందో చూసారు కదా. నచ్చితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ ఆన్ నెక్స్ట్ వీడియో. టేక్ కేర్. టాటా బాయ్.